먹고 네. 좋은 물건 사고 그렇죠. 이걸 이거를 쓰지. 교수님, 네. 우리 진목도에 아이고 내년에 입학도 하신다고 하셨어요. 여기 앉으세요. 지난번에도 도전 선생님 말씀하시대. 네. 그저 누구냐 반대 박 교수님 있잖아요. 예. 한번 자주 가끔 물어보세요. 안 해. 찾아뵙거든. 안 잘해줬어요. 예. 그건 지금 그 강진에다가 회교 적어서 찬찬 꾸며놨어요. 아, 폐교를 또 꾸며주셨어요? 네. 그 박물관, 지금 저 하시는 거 말고요? 그래. 선생님 네. 앞으로 정년하시면 들어가시는 게 쉬우고 네. 대단한 양반이에요. 네. 보기 좋죠. 아 잘하셨네. 한번 보고 오늘 성과 많네. 차 드세요. 네. 저거 뭐냐 그 도전생한테 내가 왕석 보낼게요. 네. 믿고 다녀보시고 아, 또 하나는 우리 그 이번에 끌어서 했는데 거기 좀 멤버가 돼 있어서 네. 끌어가 주세요. 그거 큰 단체 만든 거. 예. 저요? 고맙죠. 아이 나도 고마워요. 우리가 학생을 받아놓고 학생한테 배우는 게 저도 참 많아요. 네. 도자기라는 게 네. 책만 갖고 되는 거 아니잖아요. 네. 경륜이니까. 오늘 또 이대가 오니까 이대 들어도 좋은 맛도 있고. 아유 교수님 진짜 딴 데서 항상 뵙고는 했어도 저희까지 이렇게 오시고 감사하죠. 아니 사실 학생도 데리고 같이 올라 그랬는데 네. 11월 달에 그럴 거예요. 네. 데리고 올 텐데 아까 거기서 배웠던 김사장이 배웠더니 여기서 풀을 뗀다 그래서 아이고 이 형은 집에서 들어보자. 그래서 거기서 미도에 만나면 이제 됐는데 이제 풀 떼실 줄 몰랐어요. 네. 학교에서 그냥 축제 때 28일 날 요장이 어디 있어요? 저는 바로 그 가까운 데 있어요. 아 그러세요? 한 2분, 차로 2분 거리는데. 네. 어. 걸어도 선생님도 가요. 여기 선생님도 상도 많이 받으시고 네. 뭐 자기 쪽에는 제 유명하시던데 뭐. 네. 행사장에서 많이 저는 그 학교 졸업하기도 전에 저는 그냥 쟁이로 살려고요. 아유 그냥 저희가 만들어서 파는 목적으로만 계속 하고 살았었죠. 근데 조금 전에도 사모님께 말씀드렸지만 현대가 될수록은 혼자 했던 이런 게 없어 아니에요. 이제 네. 그냥 같이 하시는 분들하고 또는 내 수요자하고도 자꾸 교류할 수 있는 제가 장애가 그거거든요. 저는 혼자 하는 쪽이었고 그렇기 때문에 다행히 찾아주는 사람들이 있었기 때문에 그냥 유지는 됐는데요. 제가 하기 싫어하는 걸 해야 되겠더라고요. 그냥 학교라는 것이 만나고 뭐 이런 거. 오셔서 배우신다는 것보다도 그게 더 네. 클지도 몰라요. 네. 자꾸 좀 나는 나가라. 네. 네. 자꾸 나가라. 아, 도전장도 와서 하고도 저는 더 심어져 저는 그냥 학교가 이렇게 많이 도와줘요. 많이 도와주시고 지금 뭐 갔던 동기들도 도전하는데 배우는 것도 많을 거야. 네. 23기에서 뭐 도정 선생님 많이 도와주시고 우리 23기도 같이 배우고 막 그래 도와주시고 너무 좋아요. 나 도전생한테 들어오신다는 얘기도 그 되게 반가웠어요. 네. 큰 대화 한 번 오시는구나. 아니 형이 연구를 많이 하시잖아요. 아니 그래서 작년에 엄청 부지런해요. 지난 학기에는 도전생이 와서 크는 데 크게 기뻤었고. 그래서 이번에 우리 돌 때 11월달에 돌 때 뭐 아직 입학은 안 되셨지만 거기도 좀 드릴 테니까 네. 좀 부어주실래? 네. 아 여기 가까운데. 우리도 그러니까 한대 선배가 되겠지만 쭉 데리고 한번 돌게요. 네. 아, 교수님 11월 달에 저희 볼 거예요. 네. 여기서 해서 이제 이천 돌아서 청진역까지 광주 그리고 가는 좋아하지 뭐. 여기 선후배 그 관계는 그 나이 관계 없이 선후배까지는 그죠? 그러진 않아요. 저희 아니 제가 저 학교 반대 가요. 거기는 무슨 그 조직 같아요, 조직. 그러니까 나이가 아무리 많게. 그런 건 없는데 저런 건 있어요. 똘똘 뭉치는 거죠. 아 좋죠. 우리는 그거는 그러니까 뭐냐 하면 내가 주장하는 건 국문과는 비밀을 갖지 말라는 거예요. 그 도자기 하나선요. 네. 서로 도우라는 거예요. 네. 그래서 그거 하나 해놔요. 네. 다른 거 놓고. 그래서 우리 학생들이 저한테 배우는 것보다 네. 국문관에 배우는 게 더 많은 네. 거예요. 교류가 이렇게 되면 훨씬 더 발전을 하죠. 맞아요. 그래서
보면은 다른 직업군을 가지고 있는 말도 있거든요. 저희 같은 거는. 그런데 와서 이래 보면은 정말 작가분들한테 배우지만 저희들이 감히 뭐 몇십 년 하신 분들한테 그게 안 되지만 그래도 동기나 선배가 될 때는 아우 이거 어떻게 해요? 이러면서 이렇게 물어보면은 참 그런 게 너무너무 좋아요. 교수님이 진짜 그런 부분은 요번에 도정선생 반에는 우리 공대 학장 사모님도 지금 나하고 동기인데 공대 학장 사모님 반이거든요. 서울음대 나왔는데 몸이 좀 좋지 않다 그래서 내가 도자기를 같이 하려고 하는데 처음엔 걱정을 했어요. 근데 요새 또 걱정이 도자기 하는 것도 몸이 더 나빠질 걱정이에요. 거의 밤 2시까지 한대요. 집에 와서도. 되게 좋아하시던데. 네, 그렇게 빠지셨으니까 예. 내가 옷 시작을 해놨는데 괜히 몸이 병나 왔다냐 그러니까 그 우리 친구가 걱정 말래. 저렇게 좋아하는 거면 절대 병 안 나니까. 네, 좋아서. 좋아서 하면 에너지가 생기잖아요. 네, 그래서 그 사모님이 어제 그냥 그 중학생을 만났더니 요장 져달라는 데서 저 어떻게 알아? 그때 그 유영철 교수님 가마떼던 날 있죠. 그날 늦게까지 계셨대요. 네, 2시인가 그때까지 같이 헤어졌는데 그 유영철 교수님 그 분청을 배우시나 봐요. 그래가지고 막 우리 교수님이라고 막 그런 부분들 챙기신다고 그런 게 또 우리 학교가 또 뭐가 잘 됐냐면 이 아무리 우리가 학생들이 나이가 많아도 또 교수님한테는 또 굉장히 이렇게 떳떳하게 막 그러면서 뭐 음식 갖다가 막 갖다 챙겨드리고 또 갖다가 막 챙겨드리고 뭐 갖다 주시는 게 유영철 교수님 갖다 주라고. 네, 그래서 참 그렇게 고마워요.